지난주는 하나님의 약속을 가진 바톤을 가진 교회라는 제목으로 말씀을 전했습니다. 先週は約束のバトンを持っている教会というタイトルで御言葉を伝えました。 그 약속은 바로 창세기 3장 15절 여자의 후손이라는 약속입니다. 神様の約束は他でもなく創世記3章15節女の子孫です。 왜 하나님은 그 여러 가지 내용 중에서 여자의 후손, 즉 뱀의 머리를 상할 여자의 후손이라는 약속을 주셨습니까? 聖書にはいろんな御言葉がありますが、神様はどうしてその中でも悪魔の蛇の頭を打ち砕く女の子孫という約束をくださったのでしょうか。 불신자들은 절대 자기가 믿는 종교에서 못 빠져나오도록 사탄은 이 올무를 가지고 엮고 있습니다. 悪魔サタンは未信者たちをその偶像宗教から抜け出すことができないようにさまざまな罠と落とし穴で縛っています。 사탄이 만든 그 틀, 그거 잡혀가지고 평생 거기에 중독되어 살다가 결국 멸망받도록 사탄은 역사하고 있습니다. そして悪魔の作った枠に完全にはまってしまってその依存から抜け出すことができないまま滅びるしかない、そのように悪魔サタンは働いています。 그래서 하나님께서는 거기서 빠져나오도록 여자의 후손으로 약속해 주셨습니다. 神様はこの悪魔の力から抜け出すことができるように悪魔を打ち砕く女の子孫を約束してくださいまし 그러니까 た。 일본 같은 나라에서는 왜 예수를 안 믿느냐 하면은 그 올무, 사탄이 만든 올무라는 종교에서 빠져나오지 못하도록 사탄이 역사하니까 그렇습니다. 実際この日本ではなぜキリスト教が増えていないのかというと、この悪魔の作った罠から人々が抜け出すことができていないからです。 유럽은 간단하게 다 예수 믿고 다 교회 다니는데 지금 아시아 이런 나라는 지금 뭐 1000년이 넘어서도 말이죠. ヨーロッパはみんな当たり前のように教会に行ってクリスチャンであるわけですが、このアジア福音化というのは1000年経った今でもなかなか進んでいません。 인도 같은 나라는 토마스가 와서 선교한 나라예요. インドの場合はイエス様の十二使であるトマスが行って宣教をしたので、福音が入った歴史は長いです。 또 윌리엄 캐리라든가 이런 사람들이 기해신교 사람들이 벌써 300년 전에 와서 복음 전한 ま 나라입니다. た近代においてもウィリアム・ケリーなどプロテスタントの宣教師たちがすでに300年前には行って福音を伝え宣教しています。 그런데도 예수 믿는 사람 뭐 몇 퍼센트도 안 됩니다. そのように宣教の歴史が長いにもかかわらず、クリスチャンイエス様を信じる人たちというのはわずかなパーセンテージであるわけです。 마귀가 만든 올무에서 그것을 우리가 빠져나올 수가 없기 때문에 그렇습니다. それは悪魔の作ったこの罠に落とし穴に完全にはまって抜け出すことができていないからです。 그리고 예수를 믿어도 신앙생활이 막 평안스럽고 행복하고 즐겁고 그렇지 못하도록 사탄은 방해를 합니다. またイエス様を信じていてもその信仰生活が本当に幸せで満ち足りていて感謝で祝福であるようにそうならないように悪魔は攻撃しています。 제가 일본에 와서 처음에 후쿠오카하고 가고시마에서 선교를 했습니다. 私が初めて日本に来た時、最初はどこで宣教したのかというと鹿児島と福岡で宣教しました。 어떤 성도는 한국 분인데 정말 굉장히 영적으로 시달렸습니다. そこで出会ったある韓国人のクリスチャンの方はとても霊的に苦しんでいらっしゃいました。 그러니까 너무 힘드니까 한국에 가서 기도 같은 가서 이제 그런 신비하는 데 가서 좀 기도받고 하면 좀 좋아져요. あまりにも苦しくて時々耐えられずに韓国に行きます。そしてそこで祈祷院などに行って集中的に断食祈りをしたり、あとは牧師に祈ってもらったりするとちょっと良くなる。 돌아보면 도로 더 심해져요. でも日本に戻ってくると前に元通りになる、いやむしろ前よりもっとひどくなる、そんな状況でした。 그런데 한번 가려면 돈이 엄청나게 들어요. 돈을 엄청나게 그런 기도원에서는 요구를 합니다. だからといってしょっちゅう祈祷院に行けるかというと、その祈祷院に入るための費用も決して簡単なものではないわけです。 본인이 얘기해요. 돈이 엄청나게 돈을 하려고 한다고 합니다. これ本人から聞いた話ですが、その祈祷院に入ろうにも高い費用がかかってしまうと言っていました。 그런데 내가 그때 정확하게 당신의 문제는 이것이다라고 답을 주지 못했어요. ですがその時の私はその人に対してあなたの問題はこれなんですと明確に教えることができませんでした。 진짜 여자의 후손으로만 해답이다. 이걸 진짜 붙잡으면 해결된다고 내가 확신하게 답을 못 해줬어요. 他のものが解決じゃなくてこの女の子孫が解決なんですと明確に伝えることができませんでした。 제가 참
그 당시 때부터 처음부터 아마 알았다면 벌써 뭐 엄청난 전도했을 겁니다. もし本当に最初の当時、宣教の当初から私がこの女の子孫の約束をしっかり掴んでいたら、もっと大きな形の宣教の働きがあったと思います。 정말 이 시대의 교회가 이 원색 복음, 정말 하나님이 약속하신 그 복음이 없어졌습니다. 実際それくらい今の現代教会において神様の約束である現職福音がかなり失われてしまっています。 다 예수님을 믿는다 하더라도 이걸 모르니까 시달리는 사람도 많고 시험 든 사람도 많고 뭐 교회에서 갈등하는 사람이 너무 많아요. イエス様を信じてますよと言ってはいるんですが、この現職福音を取り逃してしまっているので、教会の中で葛藤があり、信仰生活の中で葛藤があり、そして実生活に問題があるわけです。 정말 항상 시험 들지 않고 정말 나는 예수 신앙생활 잘한다. 나는 정말 예수 믿고 교회 다니기 너무 행복하다. 그런 생활을 쭉 하는 사람이 그게 잡기 어려울 정도로 교회의 성도들이 많은 그 사단의 공격을 받고 있습니다. 信仰生活の中で一度もつまずいたことがなく、もうずっと感謝で答えで祝福な信仰生活がずっと続いていますと言える生徒がなかなかいないくらい、少ないくらいに悪魔サタンが非常に教会に対して生徒に対して攻撃しているわけです。 근데 여자의 후손이라는 그 복음 확실히 가지면요 사실 어떤 것도 와서 시험 안 들어요. ですがこの女の子孫の神様の約束をしっかり握っていれば、実際悪魔のどんな攻撃があっても問題になりません。 근데 저는 그걸 확신 갖습니다. 정말 어떤 문제 와서도 축복으로 바뀌고 응답으로 옵니다. 私はこのことを確信しています。どんな問題が来たとしてもそれは答えに変わり祝福に変わります。 그 증인이 노아요, 아브라함이요, 이 다윗이었습니다. その証人がノアでありアブラムであり 그 ダビデで 사람들이 した。 왜 그렇게 일방적인 완벽한 응답을 받았냐? 그 바톤을 가지고 있었기 때문에. なぜ彼らが神様の一方的な祝福を受けていたのかというと、神様の約束のバトンを持っていたからです。 그러니까 누구도 그 사람을 이길 수가 없었어요. ですから誰も彼らにかないませんでした。 뭐 그런 다 얘기할 수는 끝이 없지만 아무튼 초대교회도 아무것도 아니었습니다. 정말 형편없는 사람들이 모인 교회였습니다. また初代教会もそうです。初代教会も何の背景もないみすぼらしい人たちの集まりでした。 근데 얼마 후에는 다 그 사람들에 의해서 전 세계 유럽 사람이 로마가 다 예수 믿었어요. ですがしばらくしてこの初代教会を通してローマ帝国が福音化され、今のヨーロッパが福音化されているのはこの初代教会の働きによるものであるわけです。 근데 문제는요, 다 예수 믿었는데 내용이 진짜 복음은 또 없어졌어요. ですが問題はヨーロッパ中がイエス様を信じるようになった後、この約束のバトンが失われてしまいました。 그러니까 유럽은 다 교회를 다니는데 재앙이 막 들어닥쳤어요. その時代ヨーロッパは全ヨーロッパ人が教会に通っているにもかかわらず災いが押し寄せるという時代になります。 진짜예요. 기근 막 전염병, 전쟁 이것이 계속 이어졌습니다. そうです。飢饉、戦争、伝染病ずっと続きました。 이유를 몰랐어요. 誰もその理由が分かりません。 기도가 부족해서 그렇다고 생각하고 막 회개가 부족하다고 생각해서 루터가 열심히 회개하고 기도를 했습니다. そんな暗黒の中世時代、ルターは祈りが足りないからじゃないか、悔い改めが足りないからじゃないかと思って一生懸命悔い改めの祈りをしました。 또 그때 시대는요, 우리가 너무 사치해서 그렇다 생각해가지고 수도사들이 신부들이 다 거지처럼 옷을 입고 다니면서 동냥하면서 생활했어요. また一部の修道士たちは私たちがあまりにも属性に浸ってしまっているから問題なんだと思い、完全に山に引きこもってもう小敷のように生活をしながらそうやって供養をする、そんな生活もしていました。 탁발 수도승이라고 하죠. 탁발. そういうのを宅八修道士と言います。 동양 얻으면서 이 수도사들이 생활했어요. 村を回りながらそこでお布施をもらって生活をしていく、そういう修道士たちが出てきます。 근데 더 흑사병이 생겼어요. ですがむしろペストが流行りました。 근데 그래서 또 엄청 많은 수도사들이 죽었습니다. それで多くの修道士たちが亡くなりました。 루터가 그런 과정에서 하나님 은혜로 깨달았어요. そんな災いの中でルターが神様の恵みで悟ったわけです。 이 원색 복음이 없어졌구나. 現職福音がないからなんだ。 사탄을 멸하신 그리스도라는 복음이 없어졌구나. 悪魔を打ち砕いたキリストの福音を取り落としていたからなんだ。 그것을 다시 바톤을 잡았습니다. この約束のバトンをもう一度回復しました。 그러니까 그 조그마한 그 개혁교회가
또 유럽을 바꿨어요. そしてこの約束のバトンを握った小さなごく小さな改革派教会がヨーロッパを覆します。 근데 또 한참 한 500년 지나면서 또 그게 없어졌습니다. ですがこの宗教改革から500年が経つにつれてまた約束のバトンが失われます。 그리고 많은 사람들이 교회를 다녀도 시달리는 거예요. ですから多くのクリスチャンたちが教会に通っていながらも苦しんでいるわけです。 조그마한 일에 시험 들어요. 小さなことでつまずいてしまいます。 초대교회는요, 뭐 죽긴다 해도 시험 안 들었어요. 初代教会は処刑される死の恐怖の前でも揺れませんでした。 뭐 개혁교회 때는 마찬가지예요. 뭐 아니 그 당시 이 프로테스탄트 믿는다면은 생명을 내놓는 일이었어요. 改革派教会もそうです。その当時完全カトリックのその力の中でプロテスタントを信じるというのは自分の命を差し出すことでした。 그런데 뭐 시험 안 들었어요. にもかかわらず彼らは揺れなかったわけです。 두려움도 없었습니다. 恐れがありませんでした。 왜 그럴까요? なぜでしょう。 마귀가 그 사람을 이길 수 없었어요. 悪魔の死の力がその人たちに勝てなかったからで 이유는 す。 자기가 믿는 예수 그리스도가 마귀의 머리를 깨뜨리신 주님이기 때문에. なぜ勝利したのでしょうか。自分の信じるキリストは誠の王であり悪魔を打ち砕いたことを信じていたからです。 그래서 승리했던 것입니다. ですから初代教会や改革派教会は勝利しました。 지금 많은 사람들이 교회 다니면서 시험 들고 또 어떤 교회들이 어떤 게 막 그러는 한국도 이상한 이단, 자기가 그리스도다, 뭐 하나님이다 그런 이상한 교회들 이단이죠. 교회도 아니고 그런데 막 커집니다. ですが今日においてはどんどん教会が力を失いつつあり、その結果キリスト教から派生したような、もうキリスト教でも何でもない自分が教祖が神だというようなおかしな異端宗教、おかしなカルト宗教がどんどん起こっています。 교회는 그걸 못 이겨요. 本来は教会がそれを打ち砕くべきですが全く今戦うことができていません。 우리 교회는 신천지를 뭐 금지합니다. 오지 마세요. 그 정도로 끝나는 거예요. 私たちの教会に新天地は来ないでください、お断りですという、そんな張り紙をすることぐらいしかできないわけです。 그 사람들을 이기지 못한다니까. その組織に勝つことができていません。 비밀이 없어서 그래요. それは約束のバトンがないからです。 그 사람들이 그렇게 가는 것은 마귀에게 잡혀서 가는 거죠. なぜこういった異端宗教、カルト宗教にとらわれてしまうのでしょうか。悪魔の働きでしょう。 그래서 정말 하나님의 은혜지만은 이 복음이 원래 복이 뭐냐? 바로 창세기 3장 15절 마귀의 일을 멸하신 그리스도가 원래 복음입니다. ですから私たちが神様の恵みでこの現職福音を知ることができたのも感謝です。福音の中でも一番コアの現職福音は何か。悪魔の頭を踏み砕く女の子孫キリストです。 많은 문제를 가지고 깨달는 것도 중요하지만 시험 안 들고 깨달는 것이 더 중요해요. たくさんの問題を経て悟ることも良いことですが、それなしにストレートに悟る方が感謝です。 만약에 이 복음이 없다면 우리 교회에서요 상당한 일본인 성도들은 이 교회 예수를 믿지 못했을 겁니다. もしこの現職福音が福音宣教協会になかったら、多くの今の日本人のクリスチャンの方々、福音宣教協会の生徒の方々が救われることはなかったと思います。 절대 그 신도 불교 믿는 사람들이 이 예수님을 믿을 수 없어요. この大なるキリストが欠落した状態では、すでに神道を信じている人、仏教を信じている人がキリストを信じるということは難しいです。 만약에 이 복음이 없었다면요 교회가 굉장히 어려움에 왔을 겁니다. そしてもしこの現職福音がなかったら、教会そのものも非常に苦しい中立ち行かなければならなかったで 일본 しょう。 보세요. 좀 교회가 클만하면 다 무너져요 항상. 実際日本の歴史を見てみても、教会が少し強くなろうとしたら崩れてしまうということが繰り返されてい 마귀가 ます。 교회를 크게 못하도록 하죠. なぜなら悪魔が教会が大きく成長することを放っておかないからです。 근데 이 복음 가졌으면은 마귀는 꼼짝 못합니다. ですがこの現職福音を持っていれば、悪魔は私たちの前で身動きもできません。 당연히 이 복음은요 진짜 모든 교회가 아뢰하고 성도들이 아뢰하고 불신자들도 믿고 구원받아야 합니다. ですからこの現職福音は当然すでに信じている私たちクリスチャンも教会も回復すべきものであり、今悪魔の奴隷として囚われている未信者たちも知らなければならない約束のバトンです。 그래서 우리가 그걸 전도라고 하는 것입니다. そしてそれを伝えることを伝道と言います。 그냥 전도가 아니라 성경에서 하는 방법대로. そして私たちはただの伝道ではなく、聖書に書いてある聖書的な伝道で、 그래서 성경적인 전도 방법을 하면은 반드시 전도 운동은 일어나게 되어 있습니다. 聖書的伝道方法で伝道すれば必ず伝道運動は起こります。 이 전도하는 속에 개인도 응답받고 축복받고 이 시대가 바뀝니다. そしてこの伝道の中に個人も家庭も産業も祝福され、時代も変わります。 저는 우리 저렇게 강단에서도 몇 번 했지만 전도 캠프를 하는 한
복음 선교가 있기 때문에 일본에 재앙도 없어진다. 그런 말은 자주 제가 강단에서 메시지를 했습니다. 私は何度も講談でメッセージしましたが、伝道キャンプをする福音宣教協会があるから、その地域に災いはありませんと何度も言ってきました。 지난주에 오사카 전도 캠프를 했습니다. 実際先週は大阪で伝道キャンプをしました。 오사카 일주일 내내 비가 오도록 되어 있었어요. 예보에서는. 本来の天気予報ではその1週間の間ずっと雨だということがもう大阪の予報で出ていたわけです。 근데 거기 비 안 왔어요. ですがほとんど雨は降りませんでした。 그러니까 하나님의 기뻐하시는 일을 하면은 재앙도 막아주고 모든 게 바뀌어집니다. 神様が喜ばれることをすれば天気も守ってくださるし災いもないし神様が守ってくださいます。 생사화복을 주장하신 분이 하나님이란 것이 분명히 우리가 알 수 있어요. 伝道を通して神様は本当に生死家屋を司っておられる方なんだということが分かります。 그래서 우리가 이 복음을 가지고 있는데 절대 문제 오지 않고 이 복음을 전달할 때 기적 같은 축복들이 응답이 오는 것입니다. 私たちはこの福音を持っているので必ず答えと勝利がありますし、そしてこの福音を他に伝えるときに奇跡のような答えがあります。 그래서 첫 번째 우리가 이 전도운동은 내가 강해지고 내가 응답을 누리면은 전도운동은 일어납니다. 전도를 할 수 있는 것입니다. そこで一つ目です。どうすれば伝道運動は起こるのでしょうか。まず自分が福音を味わい強くなるときに伝道運動は起こります。 그래서 주님께서 마태복음 28장 18절 20절에 너희는 가서란 말을 했어요. イエス様はマタイの28章18節から20節であなた方は行ってと言われました。 너희란 말은 예수님의 제자들을 말합니다. ここで言うあなた方はイエス様の弟子たちですね。 이제 그리스도가 누구라는 걸 알았어요. 예수님이 누구라는 것을. このイエス様の弟子たちはキリストがどんな方なのか知りました。 복음이 뭔지를 알았어요. 福音が何なのか知りました。 구약에 약속하신 그 예수님 그리스도가 어떤 분이라는 것을 이해가 됐죠. 旧約聖書で約束されていた女の子孫キリストがどういう方なのか分かったわけですね。 아브라함 믿었던 이삭이 믿었던 다윗이 믿었던 그 약속이란 말이죠. ノアがアブラムがダビデが信じていた約束が分かりました。 여자의 후손이란 말이죠. 女の子孫だということで 마귀를 す。 멸하시러 오신 분이죠. 悪魔を打ち砕く王であるということです。 참 왕이란 걸 알았어요. 誠の王であるということが分かりました。 진짜 하나님이란 걸 알았습니다. 誠の神様だと分かりました。 그런 이 제자들에게 전도에 할 수 있는 응답을 주신 것이죠. そんな弟子たちに伝道運動の答えをくださったわけです。 그래서 요한일서 3장 8절은 죄를 짓는 자마다 마귀에서 났나니 第一ヨハネ3章8節罪を犯している者は悪魔から出たものです。 마귀는 전부터 범죄함이라. 悪魔は初めから罪を犯しているからです。 하나님의 아들이 오신 것은 마귀를 멸하려 오십니다. 神の子が現れたのは悪魔の仕業を打ち壊すためです。 그러니까 마귀에게 종이 된 사람은 마귀의 일을 하게 되는 거예요. そうでしょう。悪魔の奴隷になってしまっている者は悪魔がすることを一緒についてするしかありません。 지난주에도 이 딸이 자기 엄마가 자기를 굉장히 이뻐하고 사랑했는데 그 자기를 이뻐하고 사랑한 그 어머니를 죽였어요. 先週もある事件がありましたが、非常に親から溺愛されている娘なのに、その娘が自分を愛してくれていた、ずっと甘やかしてくれている母親を殺害したわけです。 다른 사람들 시켜가지고 しかも他の人たちにさせてです。 살인한 사람을 잡아서 조사해 보니까 딸이 지시한 거죠. 実際殺害をした人を捕まえて取り調べをしてみたら、実は指図を下していたのは娘だったということが分かったわけ 딸을 です。 정말 사랑했어요. この母親は本当に娘を愛していました。 그런데도 어머니를 죽였어요. なのに娘が母親を殺害するわけです。 죽여놓고도 전혀 문제 없는 그런 거 아는 것처럼 똑같이 평상시처럼 똑같이 생활했어요. そして母が死亡した後もまるで何事もなかったかのようにいつも通りに生活していたと周りの証言があります。 진짜 마귀가 잡히면은 마귀의 종이 되면은 그렇게 될 수밖에 없어요. 悪魔の奴隷になってしまうと悪魔がさせることをするので、こんな普通では考えられないこともしてしまうわけです。 그게 운명이요 저주죠. これが運命であり呪いです。 그래서 하나님의 아들이 그리스도가 오신 것은 마귀의 일을 멸하시려고. そこで神の子が現れたのはこの悪魔の仕業を打ち壊すためです。 사실 우리도 예수 안 믿으면 그런 사람이라 안 된다고 보장이 없습니다. 実際私たちももしイエス様を信じていなかったら同じ悪魔の奴隷ですから、自分はそういうことをしないという保証はないわけです。 그런 운명에서 우리를 건져내 주시고 ですがこんな
サタンの奴隷の運命から私たちを救ってくださり、 이제 반대로 그런 속에 잡혀 있는 사람들을 건져내라는 전도자의 하나님 자녀의 축복을 주셨습니다. 今は真逆に、今も悪魔に囚われている人たちを救い出すことができる伝道者の祝福が与えられました。 우리도 보세요. 우리가 정말 예수님이 내 안에 계시다는 것을 잃어버리고 있으면은 우리도 똑같이 생각으로 마음으로 그렇게 약한 생각도 하게 되고 똑같이 마귀에 잡힌 사람처럼 또 생각을 합니다. そして私たちが神様の子供でありながらも、この悪魔を打ち砕いたイエス・キリストを忘れて、そのキリストが共におられることを忘れていると、同じように悪魔からの攻撃を心に考えに受けてしまいます。 우리 똑같은 사람이니까. なぜなら私たちも同じ人間ですから。 그는 잡히지는 않지만은 그런 생각이 온단 말이죠. 悪魔に完全に囚われることはないですが、悪魔の与える考えがよぎっていくわけです。 그래서 주님이 우리 안에 영원토록 함께 계십니다. ですからイエス様が私たちのうちに永遠に共におられます。 그래서 그걸 누리는 것이 기도입니다. これを味わい続けることが祈りです。 그래 마귀에게 이기는 망대가 됩니다. そうしてこそ悪魔に勝利する櫓になるこ 그래서 とが 우리가 でき 눈을 ます。 아침에 뜨면은 주님이 성령으로 내 마음, 생각, 육신, 영혼 속에 충만케 임재하여 주옵소서. ですから朝目を覚ましたら、今日も大なるキリストが私の心に、考えに、思いに、体に満ちて働いてください。 그래서 나를 망대로 만들어 주시옵소서. そして私を櫓にしてください。 마귀에게 지지 않고 마귀를 이기는 망대가 되게 하옵소서. 悪魔に負けて騙されるのではなく、悪魔に勝利する櫓にしてください。 그래서 주님이 원하시는 이정표 길을 가도록 하여 주옵소서. そして神様が願う道、旅程を進むことができるようにしてください。 그리고 목적지까지 하게 해 주옵소서. そして神様が望む道しるべにたどり着くように、到達するようにしてくださ 그 い。 망대 여정 이정표 기도가 이런 내용입니다. 櫓、旅程、道しるべの祈りとはこういう内容です。 그렇게 기도가 되어지면은 당연히 전도의 문이 열립니다. この祈りができていると、当然伝道の門が開かれます。 그래서 마가다락방에서 로마까지 어떻게 전도했는가 주님이 하셨어요. 実際どうやって初代教会があの小さなマルコの屋上の間からローマ帝国まで福音ができたのか、神様がなさいました。 오직 성령이 너에게 임하시면 권능을 받고 땅까지 이르러 증인이 되리라. しかし聖霊があなた方の上に臨まれるとき、あなた方は力を受けます。そして地の果てにまで私の証人となります。 내가 그리스도를 누리겠다는 증거로 전도의 문이 열립니다. 自分がキリストを味わっている証拠として伝道の門が開かれます。 그래서 목적이 뭐냐? 전도가 되어진 목적이 교회가 강해지는 것입니다. そして伝道がなされるためには教会が強くなければなりません。 전도에서 교회를 세우게 하는 것이죠. なぜ伝道するのかというと、伝道して教会を建てるためだからで 그래서 す。 교회를 사랑하는 사람은 전도가 되어집니다. ですから教会を愛するほど伝道がなされます。 교회 관심도 없고 교회에 관심 없는 사람은 전도 뭐 할 수 없어요. 教会に関心がない人は伝道の門が開かれません。 그래서 교회 중심으로 전도가 되어지면은 그게 진짜 열매가 나옵니다. 教会中心になるとき、教会中心の中で伝道の門が開くとき、素晴らしい伝道の実が結ばれます。 그러면 현장에서 전도 운동이 일어나게 됩니다. そしてその時に現場で伝道運動が起こります。 그래서 내가 있는 현장, 내가 무엇을 하든지 현장이 있잖아요. 내가 있는 곳이니까. 2つ目です。現場は誰もが持っているでしょう。自分が常日頃生活している場が現場であるわけです。 그래서 교회도 현장이고 직장도 현장이고 집도 현장입니다. 教会も現場ですし、職場も現場ですし、家庭も現場です。 내가 먼저 복음을 이해하고 기도를 누리고 있으면은 내가 도와줄 사람이 너무 많다는 걸 압니다. その現場の中で、まず自分が悪魔を打ち砕いた大なるキリストが共におられることを味わいながら力を受けていると、助けなければならない人がたくさんいることに気づきます。 주님이 만남을 주시고 그래서 전도가 되어지게 합니다. そのような思いが与えられるときに出会いも与えられて、もう伝道の門が開きま 그 す。 사도행전 5장 42절에는 그들이 날마다 성전에 있든지 집에 있든지 예수가 그리스도라고 가르치기와 전도하기를 그치지 아니하니라. ですから使徒の働き5章42節を見てみると、そして毎日宮や家々で教え、イエスがキリストであることを述べ伝え続けた。 교회도 자기보다도 아직 복음을 잘 이해하지 못하고 기도가 안 되지는 분에게 포럼을 해서 이해시키는 것이죠. 教会も現場です。まだ自分より信仰が短く、そしてまだ理解できていない部分、わからない部分がある人たちに対して話をして教えてフォーラムすること、これも伝道であり現場であるわけです。 지난주에 제가 오사카 캠프를 갔는데 원래 전도하기로 했던 그런 사람들이 약속이 안 되어져서 다 이제
만날 수가 없었습니다. 先週も大阪のキャンプに行ってまいりましたが、お会いすると約束していた、その未信者の方々と結局調整がうまくいかなくってお会いできないということがいくつかありました。 그래서 우리 교회 성도들과 함께 얘기를 해서 포럼을 했습니다. すると時間が空きましたので、その時間を使って大阪教会の生徒たちとフォーラムをしました。 우리 이번에 이런 설교를 강단에서 메시지를 했는데 잘 이해가 됐습니까? 라고 질문했습니다. 今週こういう講談のメッセージが述べ伝えられましたが、理解できましたかという話をしました。 근데 거기 있는 남자 두 분은 전혀 이해를 못하고 있었어요. そしてお話を聞いてみると、ある2人の方はあまり理解できていないように見受けられました。 그래서 제가 물론 불신자를 전도하는 것도 중요하지만은 당신들 우리 성도님들이 잘 먼저 이해하고 누리는 것이 중요하기 때문에 제가 설명을 드리겠습니다 하고 다시 구체적으로 설명을 드렸습니다. それでもちろん伝道キャンプで未信者に福音を伝えることも大事ですが、私たち教会の生徒たちがこの福音をよく理解して御言葉をしっかりつかむことが大事ですと話をして、もう一度詳しく説明をしました。 원죄라는 것이 뭔지 아십니까? 講談メッセージに現在が出てきましたが、現在が何か分かります 내가 か？ 질문을 했더니 잘 대답을 못해요. 質問をしましたが、なかなか返事が返ってきません。 원죄가 뭐라는 걸 알아야 문제가 뭔지를 압니다. なぜなら現在が何か分かってこそ本当の問題が何か分かるからです。 진짜 인간의 문제는 원죄예요. 사탄 때문에 죄 때문에 하나님 떠난 문제죠. 人間の本当の問題は現在です。悪魔の奴隷になって罪に仕えて神様から離れていることです。 그래서 하나님께서 약속을 주신 것이 바로 사탄을 멸하실 그리스도의 여자의 후손입니다. そこでこの現職福音が輝きます。だから神様が使わせてくださったのがこの悪魔を打ち砕いた女の子孫、王なるキリストです。 서로 얘기하면서 질문하면서 그렇게 구체적으로 제가 설명을 해드리고 증거를 댔습니다. このようにお互いに質問し合ってもっと具体的に講談メッセージを伝えてきました。 그랬더니 거기에 계시는 가장 이해를 못하고 있던 분이 가장 또 잘 이해해서 가장 은혜를 받고 힘을 얻는 걸 보면서 이렇게 이해가 되면 복음이 이해되면 가장 답되고 가장 치유되고 가장 서밋될 수 있다는 이 전도자가 될 수 있다는 것을 제가 확인했습니다. そしてその中で一番理解ができていらっしゃらなかった方がよく理解して一番恵まれてとても力強くなられる姿を見て、このように御言葉がもっと分かれば分かるほど癒されてサミットになるんだ、そして述べ伝える伝道者になるんだということがよく分かりました。 왜 내가 약하고 응답이 없고 힘이 없냐면 복음을 잘 모르고 이해를 못하고 누리지 못하기 때문에 그렇죠. もし自分が弱く力がない、伝道の門も開かないということであれば、この福音やメッセージをまだよく理解していない、分かっていない、その結果味わえていないという背景があるわけです。 먼저 이해한 사람이 겸손하게 잘 설명해드리고 누리게 하도록 도와주면은 다 서로 사는 것입니다. そこで先に恵みで先に理解し味わい悟ることができたものが謙遜な姿勢で教え分かち合うときにみんなで御言葉を掴んで強く力を受けることができます。 뭐 성도들이 너무 기뻐하고 그분들이 너무 기뻐하고 그걸 보면서 정말 행복했습니다. こういうメッセージの時間を持って生徒の皆さんがよく分かってとても嬉しそうに幸せそうな様子を見て私もとても嬉しくなりました。 그 다음 날은 하나님이 또 이제 불신자를 전도해가지고 그 싱하시 오사카 시장까지 만나서 전도했습니다. その次の日は未信者への伝道の日程が組まれて東大阪市の市長にも伝道してきました。 시장실에 가가지고 응접실에 가서 시장한테 한 10분 메시지를 했어요. 市長室に行きまして市長に10分間メッセージをしました。 그러니까 이렇게 하나님이 현장에서 전도 운동을 하도록 하나님께서 우리가 팀이 되어서 복음을 잘 서로 이해한 사람끼리 팀이 되어서 있으면은 그렇게 하나님이 문을 여시고 이게 전도가 되어지는 것을 우리는 확인을 했습니다. このような2日目の答えがあったのは1日目に先に信じている者たちが福音を共にもっとよく分かってもっとよく味わって強くなったからです。ですからまずこの個人化がされるときに大きな現場の答えがあることをさらに確認しました。 그래서 내가 다니고 있는 직장에서 ですから自分の通っている職場で 내가 다니는 학교에서 自分が通っている学校で 내가 있는 지역에 하나님 계획이 있습니다. 自分の住んでいる地域に神様の計画があります。 누구나 반드시 복음은 알아야 하고 누려야 할 것입니다. 誰もがこの福音は知らなければならないし味わわなければなりません。 바울은 그 방법대로 전도를 했습니다. パウロはこの聖書的伝道方法にのっとって伝道しました。 또 세 번째 하나님의 전도는
이 원하는 전도는 제자를 세우는 전도입니다. そして神様の願う聖書的伝道方法は3つ目、弟子を立てることです。 제자라는 것은 그냥 만들어진 것이 아니라 말씀을 잘 이해하면 제자가 됩니다. 弟子はただ立てられるのではなく、時間をかけて御言葉をよく聞いて理解することで弟子になります。 근데 제자 시간표가 있습니다. そしてしかし弟子になる時刻表があります。 그래서 처음에는 안 들으려고 하는 사람이 언젠가 하나님 시간표가 되면은 잘 원해요. 복음을 듣고 싶고 자꾸 사모합니다. 말씀을. 最初は聞こうとしなかった人も神様の時刻表が来ると神様の御言葉を聞きたい、もっとそういう場を求めていくようになります。 내가 은혜가 있는 만큼 하나님이 그 시간표를 만들어 줍니다. 自分に恵みがある分だけ神様がこの弟子になる時刻表を与えてくださいます。 바울과 그 팀들이 준비가 되니까 필리포 지역에 누디아라는 사람이 정말 간절한 마음으로 자기 집에 와서 자기를 가르쳐달라, 우리 식구를 가르쳐달라고 간절히 요청을 했습니다. 実際パウロと伝道チームがこの福音を強く味わっていた時に、このルスデラでルディアと出会い、ぜひ私の家に来て私に御言葉を教えてくださいと強いてそうさせる弟子と出会いました。 또 데살로니가에 가서 회당에 가서 복음을 전했더니 거기에 귀부인들이라든가 야손이라는 사람이 생명을 걸고 복음을 들었습니다. またテサロニケに行ってテサロニケの街道で福音を伝えたところ、そこで御言葉を求めるたくさんの貴婦人たちやまたヤソンとの出会いがありました。 그 고린도 지역에서는 브리스라 아굴라라는 부부가 정말 어떤 제자냐면 복음을 잘 듣고 배우고 그러더니 바울과 함께 생명 걸고 전도하는 사람이 되었습니다. またコリントの地域で出会ったプリスカとアクラは福音をよく聞いて学んだかと思うと、このパウロと共に同行して命までかけて伝道運動をする人に変わっていきます。 그래서 이번 7월 다음 달 15일부터 17일까지 우리 나고야에서는 전도 캠프를 합니다. そこで7月15日から17日まで名古屋での伝道キャンプが行われます。 그래서 누구한테 가서 전도할까 생각하기 이전에 내가 개인적으로 강한 사람이 되어서 내가 말씀을 전하는 일꾼이 되게 하시옵소서. 誰に伝道しようではなく、まず自分が強くなって私が御言葉を伝えられる使役者になりますように、伝道者になりますように。 아니면 내가 정말 우리 집에서 내가 있는 직장에서 말씀 전할 사람을 초청해서 지속적으로 말씀을 듣도록 그런 역할을, 조장 역할을 정말 내가 할 수 있도록 힘을 주시옵소서. あるいは自分でメッセージはできなくても自分の現場にそういう人を集めて、そして御言葉を聞く場を設けることができる班長の役割ができますように。 그게 전도입니다. これが伝道です。 길에서 누구를 만나서 전도하는 것은 하늘 이례적인 것으로 끝납니다. なぜなら道端で声をかけて伝道するのは一回的な一時的なもので終わってしまいます。 그게 성경적인 것이 아니에요. それは聖書的伝道方法ではありません。 지속해서 장소를 정해놓고 말씀을 전하는 사람이 와서 그 지역에서 계속 말씀 운동이 일어나야 제자가 생겨집니다. 持続して場所を決めて、そこに聞く人が来て、御言葉を伝える人が来て、継続して御言葉運動が起こってこそ弟子が立てられるわけです。 그래서 우리 교회가 그런 말씀 운동을 할 수 있는 그런 그런 다락방, 그런 지교가 많이 세워지도록 이번에 캠프가 그런 목적이 되도록 여러분 기도하시면서 기도하시기 바랍니다. 今回の名古屋伝道キャンプを通して継続的に御言葉運動が起こるタラッパンや地教会がたくさん立てられるようにと共に祈っていきたいと思います。 내가 복음을 이해할수록 복음을 누릴수록 시험 들 일이 없어요. そしてこの御言葉運動を通して自分が福音を知り理解すればするほど揺れることがなくなります。 그렇게 안 되면은 아무것도 아닌 거 가지고 시험 들고 복음이 아닌 걸 가지고 붙잡고 있으면은 경경 여러 가지 어려움이 계속 오는 것이죠. ですがこの御言葉運動がないと自分が御言葉ではない他のものに振り回されて、そうなると些細なことにつまずき問題でないことを抱えて悩みすると大きな答えがないわけです。 그래서 성경 주는 방법은 지속해서 말씀 운동을 하는 것입니다. ですから聖書的伝道運動とは継続的に御言葉運動をすることです。 근데 거기에서 가정에서 또 직장에서 지역에서 학교에서 계속 응답이 일어납니다. するとその継続的な御言葉運動が起こっている職場で、産業で、家庭で、地域で大きな答えが起き続けます。 본인이 먼저 응답을 주세요. まず本人が答えを受けます。御 약간 言葉運動をする本人がです。 종합적 응답이 옵니다. そして総合的な答えが来ます。 그래서 나는 교회를 살리는 사람이 되겠다, 교회 일꾼이 되겠다는 그런 결론이 나옵니다. そして私は教会のために生きる教会の働き人になる、このような結論を出すでしょう。 우리 교회는 거듭 말씀드리지만 정말 복음을 가진 교회예요.
福音宣教協会は繰り返しますが、福音を持っている教会です。 그래서 복음을 전달해야 할 교회입니다. そして福音を述べ伝える使命も持っている教会で 그것도 す。 성경적인 전도 방법으로. それも聖書的伝道方法を持ってです。 이 성경 전도 방법을 가지고 전도하면 캠프를 하면은 진짜 재앙이 사라져요. この聖書的伝道運動にのっとってキャンプをし伝道をするとき、災いが止まります。 나이 들수록 할 게 뭐였습니까? 정말 말씀 듣고 전도하는 것밖에 없어요. 実際年齢を重ねるほど何のために生きるのでしょうか。伝道しかすることがありません。 나이 든 사람도 젊은 사람도 내가 이 복음 듣고 복음 증거하고 복음 누리는 것이 최고의 행복이고 최고의 축복인 것을 우리가 확인하게 바랍니다. 若い人も今年齢を重ねている方々も本当に自分が生きている生活の理由はこの伝道なんだということを確認して一緒に味わっていきたいと思います。 그러면 내가 치유돼요. するとまず自分が癒されます。 진짜 말씀과 기도로 그 호흡으로 치유됩니다. そうです。御言葉と祈りとさらに呼吸も合わせれば癒されます。 그리고 렘넌트들이 일어납니다. そしてレムナントが立ち上がります。 잠깐 치유에 얘기했지만 오늘 또 그 우리 나바 장로님이 자기 친구가 암이 완전히 사라졌다고 조금 전에 또 저한테 얘기했어요. 先ほど癒しの話をしましたが、つい先ほど生長老が自分の友人ががんが完全に治りましたと言ってくださいました。 자기가 전도해가지고 복음을 전해줬더니 계속 전했더니 암이 완전히 치유됐다고 의사가 확인했다고 그래요. 長老が伝道されてその後も御言葉を伝え続けたらがんがなくなったと医者がそのように確認したとおっしゃっていました。 치유 응답을 주시고 정신 문제, 여러분 육신의 문제 치유를 주세요. そうです。このように癒され、神様が精神の問題にも肉的な問題にも癒しと答えを与えてくださいます。 일본에 한국 사람들 오래 살면 정신적으로 이상이 오게 돼 있어요. この暗闇の強い日本で、日本人もそうですし、長いこと住んでいる韓国や外国の方々も精神が病んでいくしかありません。 근데 본인은 몰라요. 내가 정신 이상이 왔다는 거. ですが本人は分かりません。自分が病んでいることが。 정신 이상인 사람들은 나는 정상이라고 얘기하는 사람 な 많아요. ぜなら正常でない人は自分が正常だと思っています。 근데 그것도 모르고 자기 마음은 힘들게 사는 거죠. 今自分が病んでしまっている状態だとも分からず、それに気づかないまま苦しいままで生きているわけで 그래서 す。 복음을 계속 듣고 전도 속에 있어야 합니다. ですからずっと福音を聞く御言葉運動、伝道運動の中にとどまっていなければなりません。 그래서 다른 사람 가족들이 살아납니다. その時にその人もその家族も生かされます。 렘넌트 운동이 일어나는 レ 거죠. ムナント運動が起きます。 그리고 나라가 바뀌어옵니다. そしてこれを通して国家まで変わっていきます。 일본이 그리스도 국가로 바뀌고 세계 복음화가 日本 되어집니다. がキリスト教国家に変わり、世界福音化がなされます。 뭐 개인에게 가정에게 응답이 올 수밖에 없고요. するとその旅程の中にある個人に家庭に答えは来るしかないでし 그래서 ょう。 우리 교회는 이런 사명을 가진 교회이기 때문에 주님이 다 준비해놨다고 저는 확신 갖습니다. 福音宣教協会はこの大事な使命を持っている教会なので、福音宣教協会のために神様が全てを備えてくださっていると私は確信しています。 이 예배당을 구입할 때도 2주 만에 구입했습니다. 今の名古屋の教会堂を購入する時も2週間で購入しました。 지금 장로님들이 찾아서 지금 우리가 살려고 하는 또 지난주와 이번 주 2주 동안에 결정이 될 예정입니다. また今ですね、今建築として長老方が本当に探してくださり、今北区の RUTC のために祈っていますが、これも先週話が出たのがもう先週、そして今週の2週間でどうなるかが決まります。 얼마 전에는 아치다에 뭐 산다더니 갑자기 북쪽 기타구에 사냐고 모르는 사람들은 그랬죠. ですからこの教会の流れにコンスタントについてこないと、あれ熱田区じゃなかったの、いつの間に北区なのというふうについてこれなくなってしまいます。 그 사서 보니까 아치다가 아니라 기타구가 됩니다. そしてそのまましばらくぼーっとしていたらいつの間に購入まで終わっていたという状態になりかねません。 하나님 준비된 곳으로 가는 것이죠. 神様が備えてくださった時刻表に私たちはすぐ反応してついていきます。 그러니까 하나님이 준비하신 것 때문에 우리가 힘 안 들게 다 하는 거예요. 神様がそのように備えてくださっている。そこについていくときに何か労力をかけるのではなく、神様が門を開いて導いていかれます。 진짜 복음을 가진 교회란 증거로. 本当に福音を持っている教会だという証拠でしょう。 진짜 성경적인 전도한다는 교회라는 증거로. 本当に聖書的伝道運動をしている教会だという証拠でしょう。 치유하고 렘넌트 살리고 정말 일본 종교를 바꾸는 교회로. そして本当に人々を癒し、レムナントを育て、この日本の暗闇宗教をキリスト教国家に変える教会です。 그래서 여리고성이라는 성이 하루아침에 무너졌습니다. 例えばエリコの町を考えてみてください。このエリコの町もたった1日で陥落しました。 전혀 무너질 수 없는 성이었습니다. 難攻不落の
人間的な考えでは絶対陥落させることのできない町、砦です。 하나님이 아무 말도 하지 말고 여리고성을 매일 한 바퀴씩 돌아라. 神様はその要塞であるエリコの町をあなた方は何も言わずただ一日に7回エリコの町の周りを回りなさいと言われました。 아무 말 말고 기도만 하라는 つ 얘기죠. まり何も言わずにただ祈りなさいということです。 7일 만에 다 무너졌어요. そしたらそれを続けて7日目に陥落しました。 그래서 이번 주 여러분들에게 부탁드린 것은 아무 말 하지 마시고 기다구를 주십시오. 하나님이 이미 준비해 놓은 것을 이라면 주십시오. 기도만 해 주시기 바랍니다. ですから今週皆さんにお願いするのは何も言わずにこの北区の RUTC をくださいと祈りながら共に祈りで一つになりましょう。 그래서 종합적인 그런 우리 시설이 되도록 기도해 주시기 바랍니다. そして総合的な3つの庭の施設になるように祈っていただきたいと思います。 기도하겠습니다. お祈りしま 하나님 す。 아버지 감사합니다. 神様感謝します。 주님께서 우리에게 참 복음을 주시고 神様が私たちに誠の現職福音をくださり 성경적인 전도 운동을 하는 교회로 우리를 세워주셔서 감사합니다. 聖書的伝道運動をする教会としてお立てくださったことを感謝します。 정말 하나님이 기뻐하시는 이 언약을 이루기 위해서 神様が喜ばれる契約を成し遂げるため 하나님께서 이번 주에 예배드린 교회도 하나님이 허락하여 주시고 今週神様が備えられた教会堂もお許しください。 RUTC가 세워지게 해 주시고 RUTC が建てられるようにしてください。 또 우리 성도들이 전부 다 이 사역자가 되고 조장이 되는 응답을 누리는 기도가 되게 하여 ま 주시옵소서. た全生徒方が御言葉運動の市役者になるか班長になる答えを受けることができますように。 모리오카, 오나도, 오슈, 센다이부터 저 남쪽 카고시마, 야마구치 현 모든 지교회들이 다 한 마음으로 기도하게 해 주옵소서. 大船渡、盛岡、欧州、仙台からまた鹿児島の日本全国に至る地教会に主が働いてください。 여리고성이 무너지는 일본의 역사가 새로 시작되는 교회가 되게 하여 주옵소서. エリコ 응답을 の町 주시옵소서. が崩れ日本の歴史が新たに書き換わる答えを私たちに与えてください。 예수 그리스도 이름으로 기도드렸습니다. イエス・キリストの皆によってお祈りします。 아멘.